추천하는 다음 노래 같이 한번 들어볼께요, 렛츠고! 원래 넌 내가 원하는 건 안 아프고 밝게 벗어주는 걸 내 모든 걸 버리고 I love you 네게 갈게, 놓지 않을게 I love it 너보다 좋을 수 있을까 너를 보면 알게 없는 나 나보다 나를 더 잘하는 너 너만 표현할 수 없어 지금 우리 사이 네 안에 널 받기만 했어 고마워 그리고 사랑해 처음 날 울렸던 그대가 날 기억해 놓지 않을게라는 걸 약속할게 나도 언제나 I love you 처음 만난 날, 부끄럼이 많던 날 위에 다가와준 너만의 손 네, 번호 들은 노래는 마마무 선배님들의 놓지 않을게였습니다 이 노래도 우리 스테이가 추천해줬는데요 너무 좋은 것 같습니다 약간 그 옛날, 옛날 감성이라 해야 되나? 뭐 제가 얼마나 옛날이여 봤자 이런 느낌인데 그 약간 이런 느낌이랄까? 그런 느낌의 노래인 것 같아서 너무 좋은 것 같습니다 자, 시간이 없습니다 바로바로